స్ట్రీట్ ఫుడ్ స్టైల్ బ్రెడ్ ఆమ్లెట్ ఎన్ని తిన్నా తనివి తీరదు, ఎంత చెప్పినా తక్కువే అనిపిస్తుంది. అలాంటి స్ట్రీట్ ఫుడ్ స్టైల్ బ్రెడ్ ఆమ్లెట్ కోసం ముందుగా నెయ్యి కానీ బటర్ కానీ వేడి చేయండి. దాని మీద శాండ్విచ్ బ్రెడ్ పెట్టి రెండు వైపులా ఎర్రగా కాల్చి తీసుకోండి. 2 పచ్చిమిర్చి, అరకప్పు ఉల్లిపాయ సన్నని తరుగు, సగం టొమాటో సన్నని తరుగు, ఉప్పు, మిరియాల పొడి, పసుపు, 6 గుడ్లు వేసి బాగా నురగ ఎగదన్నేంత వరకు బీట్ చేయండి. ఇంకా కొద్దిగా కొత్తిమీర తరుగు, కొద్దిగా గరం మసాలా, కొద్దిగా కారం వేసి బాగా బీట్ చేస్తేనే నురగగా వస్తుంది. అప్పుడే ఆమ్లెట్ ఫ్లఫీగా వస్తుంది. ఇప్పుడు పెనం మీద బటర్ కానీ నెయ్యి కానీ ఆయిల్ కానీ వేడి చేయండి. దాని మీద పెద్ద గరిటెడు ఎగ్ మిశ్రమం పోసి పెనం అంతా స్ప్రెడ్ చేయండి. ఖచ్చితంగా అంచుల వెంట నూనె కానీ బటర్ కానీ ఏదో ఒకటి వేసి బాగా కాలిస్తేనే ఆమ్లెట్ ఫ్లఫీగా వస్తుంది అని గుర్తుంచుకోండి. అప్పుడు రోస్ట్ చేసుకున్నటువంటి బ్రెడ్ స్లైస్ సెంటర్లో పెట్టి 4 వైపులా అంచుల్ని మడతేసి ఎగ్ మీదకి వేసేయండి. తర్వాత పూర్తిగా దీన్ని బోర్లా